สอง สาม ขุดขุมเนาะ แล้วก็วางแก้วลงไป เขาบอกว่าจั่งซั้น แล้วก็วางถุงไว้ทางเทิงเนาะ หลังจากนั้นแล้วเอาก้อนหินมาเต็งถุงไว้ฮอบๆ จื่อไว้เด้อ จื่อเด้อ มาเต็งถุงไว้ฮอบๆ แล้วก็เอาหินหั้นไว้ทางกลาง หินเด้อทุกคน หิน ไว้ทางกลาง เพื่อให้แบบว่าน้ำอายจากถุง แล้วมันขึ้น มันใส่ถุงเนาะ แล้วมันก็เป็นหยดป๊อกๆ ลงนะ มันเป็นทฤษฎี มันมีความเป็นไปได้ทางวิทยาศาสตร์ทุกคน มันมีน้ำออกมาแท้ สบายดีทุกคน ยินดีต้อนรับเข้าสู่ช่องมันนี่กินกล้อง กินกล้อง เก่ง ทุกคน เห็นบ่ ที่เอาตัวรอดจากป่า วิธีแบบ สมมุติว่าเฮาไปเดินป่าเนาะ เมื่อย บ่มีน้ำกิน แต่มันกะโดน เพราะว่าปะไว้เป็นคืนบ่ เฮาก็ต้องอดเอาหั้นล่ะเนาะ แบบมีน้ำสะลอใจจักหยดสองหยดก็เพื่อสิมีแฮงหั้นนะ ข้อยคิดว่ามันเฮ็ดได้เด้ น่าจะเฮ็ดได้ เพราะว่าหยังทุกคน เดี๋ยวเฮาสิมาเจรจาให้ฟังเนาะ เพราะว่าในดินนั้นมันก็มีน้ำอยู่แล้ว เฮาสิเอาน้ำจากดินแนวใด เพื่อบ่ให้มันมีขี้ทรายขี้ดินติดมาเต็ม มันก็เป็นวิธีสกัดกรองจากน้ำเนาะ เฮาบ่เว้าหลาย ไปเฮ็ดกันเลยไป เว้าบ่เห็นภาพนะ นี่ เฮาสิทำการขุดแล้วเด้อ อ่ะ ซ้ำใส่จอบเลยเนาะทุกคนเนาะ 2,000 years later. นี่เนาะทุกคน สภาพขุมของเฮาก็สิประมาณนี้แหละ หลังจากนั้นเฮาก็เอาจอกวางใส่ เห็นบ่ แล้วเฮาสิเอามาเอาถุงยางวางใส่ นี่เนาะทุกคน แล้วเฮาก็ได้เอาถุงยางมาโปะไว้แล้ว หลังจากนั้นเฮาสิเอา นี่ก้อนหิน เต็งไว้ สี่แจ Okay. หรือบ่สี่ก็ได้ นี่เนาะทุกคน แล้วเป็นที่เรียบร้อยแล้ว เอาแล้ว เบิ่งสภาพดิ เบิ่งสภาพดูดิ เหงื่อเต็ม โอ้ย ไม่น่าเลย ถ้ามันยากปานนี้ก็บ่ไปเด้อ เดินป่าเด้อ อ๋อ ลองเบิ่งเนาะ พิสูจน์เด้อ พิสูจน์ แล้วมื้ออื่นเฮามาเบิ่งกันเนาะ มันสิเป็นแนวใด ทุกคน แล้วการสกัดน้ำของเฮาก็ผ่านไป 1 คืนเต็มๆ แล้วเนาะ มันสิเป็นแนวใดวะ ย้านเว้ย ย้านบ่มีน้ำกิน เดี๋ยวไปเบิ่ง Okay. โอ้ นี่นะครับทุกคน ทุกคนเห็นไหมว่ามันมีอะไรอยู่ตรงนั้น ทุกคนเห็นไหม มันมีเหมือนอายน้ำที่อยู่รอบๆ ของก้อนหิน โอ้ แม่สาวน้อย ทำไมเจ้าช่างน่าสงสารอย่างนี้ เรามาดูกันนะครับว่ามันจะมีอะไร เดี๋ยวทำอิฐ เราจะเอาออก หินออกก่อน ทุกคน เฮ้ย มันต้องมีน้ำแน่นอนทุกคน ทุกคนว่าบ่ มาเบิ่งนำกันเนาะ หนึ่ง สอง สาม ที่เอาตัวรอดจากป่า เฮ็ดได้เด้ เบิ่งสภาพดูดิ เหงื่อเต็ม โอ้ ก็ผ่านไป 1 คืนเต็มๆ แล้วเนาะ มีหลายหลายนะ มีนะ เบิ่งไหม เอา ย้านทุกคนบ่เห็น เฮามาให้เบิ่งชัดๆ เลยเนาะ โอ้ย ฟ้าเอ้ย นี่แหละทุกคน ก็สรุปคลิปนี้เนาะว่ามันเป็นนี่แหละ เป็นนี่แหละ จริงเหรอ ทุกคนว่ามันเฟลหรือมันเวิร์ส มันบ่มีน้ำจักหยดในแก้วนี่นะ และคลิปของเฮาก็จบลงเพียงเท่านี้เนาะ หวังว่าทุกคนจะบ่ไปเฮ็ดตามเนาะ ก็เห็นแล้วแหละผลลัพธ์มันนะ ผู้ใดมักคลิปนี้ก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง แก้วให้แหน่ 2 มื้อ 1 คืน